สวัสดีค่ะ พี่น้องคะ มีเฮ็ดอีหยังหนอนี่ นี่ ฝายค่ะ น้ำฝายมันขาดจากฝั่งทางนี้แหละพี่น้อง แต่ว่าผู้ดำเนินช่องมาเฮ็ดเป็นคลองน้ำ เปิดออก เอาลอบใส่ค่ะพี่น้อง ตอนใส่ก็บ่ได้ถ่ายให้เบิ่ง เอา แต่ว่ามันเสร็จแล้วล่ะค่ะพี่น้อง เอาใส่ทั้งสองฝั่งให้น้ำมันไหล ปีที่แล้วผู้ดำเนินช่องเฮ็ดจั่งซี้ล่ะพี่น้อง โอ้ย เดี๋ยวปลาได้กินอยู่ค่ะพี่น้อง ปลาตัวใหญ่ตัวน้อยก็เข้าลอบให้อยู่ค่ะพี่น้อง อ้าว จ้ะพี่น้อง เฮากะเบิ่งไว้ส่ำนี้ซะก่อนนะ มื้อหน้าเฮากะจั่งสิมายามกันเบิ่งค่ะพี่น้อง ค่ะ เฮาฝากไว้ก่อนส่ำนี้เนาะพี่น้องเนาะ นี่ปลาหลายๆ ค่ะ ฟังพี่ ทั้งสองฝั่งเลยจ้ะ พี่น้องจ้า เฮามายามลอบกันค่ะพี่น้อง มื้อวานมายามแล้วพี่น้อง บ่คิดว่ามันสิเข้านะค่ะพี่น้อง ค่ะ ตัวใหญ่อยู่ค่ะ มันถอดตาอยู่ในลอบนะ มื้อนี้มายามอีกยามมื้อเช้า เพราะว่ามากางห้องนะพี่น้อง ก็เลยสิมาเบิ่งว่าเฮาเฮ็ดไว้สิเข้าบ่นะพี่น้องจ้า ไปเบิ่งนำกันนะพี่น้อง มื้อนี้เป็นมื้อที่สี่แล้วจ้ะพี่น้อง เป็นมื้อที่สี่ตั้งแต่เฮาเฮ็ดลอบไว้ค่ะพี่น้อง เพราะว่า เอ้า มีปลาพี่น้อง มีปลา ตัวนั้นมีบ่ ตัวนั้นบ่เห็นตัวปลาเลยค่ะ ตัวนี้เห็นตัวปลากิ่งดิ่งเลย มื้อวานนี้เข้าลอบตัวนั้นค่ะ แต่ว่าผู้ดำเนินช่องเฮ็ดไว้แต่มื้อสองมื้อก็บ่ได้มาเบิ่ง นึกว่ามันบ่ทันเข้านะพี่น้อง มื้อคืนนี้มาใส่มอง มื้อวานวะ มื้อคืนพัดวะ ตอนแลงมาใส่มองไว้ก็เลย แถวๆ นี้ล่ะก็เลยมาเบิ่ง อ้าว เห็นอยู่เด้อค่ะ แต่ว่าหั้งตัวบ่ใหญ่อะพี่น้อง สองตัวค่ะ ปลาค่อน้อย ปนอิ่มอยู่ดอกนี่ นี่เป็นฝายค่ะพี่น้อง ฝายมันขาดกันนะ ฝายขาดออกจากกันค่ะ ส่วนดำเนินช่องก็มาเฮ็ดน้ำไหลนี่ล่ะพี่น้อง เฮ็ดให้มันปลาแล่นได้นะพี่น้อง นี่ค่ะพี่น้อง นี่สองตัว ไข่อยู่ เฮาเอาออกมาเบิ่งอะ เฮาจั่งมาเฮ็ดใหม่ไว้ โอ้ สองตัวปนอิ่มเลยพี่น้อง นี่ละ นี่ โอ้ มาเฮ็ดอัน เอาปลาออกมื้อวานเฮ็ดไว้ใหม่ ว่าแม่นสิบ่เข้า เข้าเว้ย ลมนำบ่จักพี่น้องจ้า นี่จ้ะพี่น้อง เอาออกมาลอบเฮา ปลาค่อน้อยสองตัว หากินง่อมๆ แง่มๆ น่ะพี่น้อง บ่มีแฮงผู้ชายหาซ่อย เฮาก็ลัดจั่งซี้พอได้ป่นพอได้แกงจ้ะ ว้าย มัดแนวใดล่ะเจ้าของ โอ้ย คือจั่งดึงทบไว้อยู่ อ้าว นี่จ้ะ เฮาได้ส่ำนี้เฮาก็ มื้อวานนี้ได้ตัวใหญ่อยู่พี่น้อง แต่ว่าหั้งตายนะพี่น้อง บ่ได้มาเบิ่งค่ะ เอาปลาค่อเฮาค่ะพี่น้อง พอได้ป่น พอได้ป่นสองโตจ้ะ ป่นอยู่สองโต นี่ค่ะ มองก็ไปกู้มาค่ะนี่ ก็มายามปลานำ ก็ได้หลายเติบค่ะพี่น้อง จ้ะ บาดนี้เฮาเอาใส่เข้าไว้ใหม่ค่ะ ขวดน้ำลงอีก ขวดร่องน้ำให้มันไหลอีกค่ะพี่น้อง ขุ่นๆ รอบหน้ามาเบิ่งกันใหม่ค่ะ มายามมองเส้นใหญ่นำพี่น้อง นี่มอง 5 เซนค่ะพี่น้อง กางเทื่อได้ปิ้งได้หยังจ้ะ หาปลาโตตรงน้ำ ว่าปลาสลิดเด้อพี่น้องนี่ ปลาตะเพียนนะ เพราะว่าน้ำมันทั้งฝายนี่น้ำมันน้อยๆ นึงค่ะพี่น้อง กางเอาเหยาะไอ้เนี่ยอันน่ะ นี่ปลาตะเพียนค่ะ คะแนนเบิ่งยังถืกบ่หลายเด้อพี่น้อง ไล่เบิ่งนำกันจ้ะ โอ้ นี่ก็อีกตัวหนึ่ง ตะเพียน สลิด เฮ้ย ปลากระสงค่ะ ปลากระสง โอ้ ปลาเข็งค่ะ ปลาหมอ ตัวบ่ใหญ่ปานใด ของก็คือ พี่น้อง คือสิเห็นส่ำนี่ล่ะค่ะ มองใหญ่ เพราะว่าเพิ่นก็หาไปหลายค่ะ เพิ่นตึกนำเนี่ยเนาะ ฝายตื้นๆ เนาะพี่น้องเนาะ ก็กางลัดจ้ะ เดี๋ยวเราไปเบิ่งทางเทิงเลยพี่น้องเนาะ พี่น้อง นี่ผลงานของเฮาค่ะ ปลาหลอบกับปลามองค่ะพี่น้อง ปลามองใหญ่ แต่ว่ามองใหญ่น่ะก็มองบ่ยาวดอกพี่น้อง มองสั้นๆ หนึ่ง พอได้กินได้อยากค่ะพี่น้อง ก็เอาขึ้นมาปลด เนี่ย นี่มองใหญ่ ยังมองน้อยเด้อบาดนี้เนาะ สิไปปลดบาดแล้วบาดนี้ เออ ก็เป็นตึมๆ เนาะ ไปปลดบาดแล้วค่ะพี่น้อง นี่คือปลดอยู่นี่บ่ไหวค่ะ เพราะว่ามาคนเดียว เฮาก็สิเมือหลบปลดบาดจ้ะพี่น้อง นี่มองน้อยเฮาก็ได้หลายเติบคือกันค่ะพี่น้อง จ้า เฮาก็เอาฝากไว้ส่ำนี้ก่อนเด้อพี่น้องเด้อ ไปไหนเฮาก็จั่งมาเบิ่งนำกันอีกค่ะพี่น้อง จ้า ฝากไว้ส่ำนี้ก่อนค่ะพี่น้อง